2분 전이다. 너 지금 사이트로 하고 있지? 그런 거 하지 마라 그랬단 말. 파이널 가지러 가냐? 탑 맞으면서 다 볼메니가 전혀 안 팔렸다. 무시당한다. 팔 먹여놓고 사잖아. 갈립이 가면 오늘 경주 안 난다나. 에이, 갈립? 아니, 편성은 되는데 나는 안 사? 안 산 게 아니라 안 봐. 울트라맨 소울리 마제스틱 뭔지 사가 8번. 일은 오면 그만 안 오면 많은 거지. 바다비 되는 거야 이거. 샀잖아. 7만원 투자했네. 야, 이거 파이널 보스가 있어. 아니, 스피드 보스가 이렇게도 무게있나? 안 팔리나? 채프레이스도 어느 정도 팔렸는데? 야, 제 배당은 역시 이거지. 이거 앞선이 무너지고 7번째 따라 나와서 직선을 힘을 써야 돼. 이거 달려가려고. 스피드버스는 먼저 나오지. 얘보다는 먼저 나오지. 파이널하고 같이 나와. 이하고 100% 전개 100%인데 갈일이 먼저 나오긴 나와. 근데 뒷심은 없는 것 같아. 나 뺐어. 아예 뺐어. 아예 100원도 안 샀어. 전개 얘기한 대로 그대로 가잖아. 483 터져버렸다. 483 터져버렸다. 483 터져버렸다. 야, 89. 489. 야, 제발 한 번만. 범현아.